สบายดีกันตอนเที่ยงเด้อพี่น้อง ตู้เย็นมาส่งแล้ว ยี่ห้อนี้เด้อ ตู้เย็นส่วนหลายเนาะ เขาเจ้าจิเปิดข้างอันขวาแม่นบ่ ตู้เย็นเขาเจ้าจิเปิดข้างขวา แต่ว่าตู้เย็นบ้านข้อยนี่ก็ อันเมื่อก่อนเนาะ เปิดข้างขวาแล้วมันติดหน้าต่าง มันติดป่องเอี่ยมพี่น้อง แล้วทีนี้นะ ซื้อใหม่ ซื้อใหม่นี่มันก็เลยแบบว่าให้เขาเจ้าเปลี่ยนมาข้างซ้าย เห็นบ่ จิเปิดให้เบิ่งเด้อ เห็นบ่ เปิดข้างนี้ เพราะว่าหยัง หันเปิดออกไปข้างนี้ เพราะว่ามันติดหน้าต่างนี่ มันจิดึงอันนี้นะพี่น้อง ดึงอันนี้นะออกมาบ่ได้ว่าซั่นซะ เพราะฉะนั้นแล้วก็เลยเปลี่ยนจากข้างขวามาข้างซ้าย เห็นบ่ อันนี้ก็จะเป็นโซนผลไม้ แล้วก็จะมีปรับได้ใด มีปรับได้ผลไม้ แล้วก็มีปรับแบบว่าพวกอันแบบผลไม้หั้นนะพี่น้อง แล้วทางเทิงนี่ก็จะเป็นพวกนง พวกเนื้อ พวกปง พวกปลา เห็นบ่ มันก็สามารถปรับได้ ระบบ สามารถปรับได้ นี่เห็นบ่ สามารถปรับแบบนี้ได้ เห็นบ่ แล้วแต่ว่าสิใส่แบบใด เห็นบ่ มันสามารถปรับได้ว่าซั่นซะ สามารถปรับอุณหภูมิได้ ก็จะเป็นปานนี้ นี่ล่ะ เป็นประมาณนี้พี่น้อง อันนี้ก็เป็นพวกคงพวกไข่ อันนี้ก็เป็นปลาแดกได้นี่ได้ ปลาแดกนี่ใส่ไว้แบบนี้ เป็นพวกทรงพวกซอส เห็นบ่ ข้อยก็ซื้อของมา กำลังจิเอาของเก็บเข้า อันนี้ก็ซื้อของ แต่ว่าตู้แช่แข็งก็ยังมีได้ ก็จิเอามาทรงมาแช่พี่น้อง ไปซื้อของมาก็บ่ได้หลายดอก อันนี้ก็จะเป็นนอกเป็นนม เป็นนมของลูกชาย เห็นบ่ นมขวดกะ แล้วก็เป็นพวกโยกอกโยเกิร์ต อันนี้กะเป็นอันผง บ่แม่นเป็นผงดอก มันเป็นก้อนพี่น้อง น้ำยาแบบว่าอันใส่ตู้ล้างจงล้างจาน น้ำยาล้างจาน เวลาเอาใส่เครื่องหั้นนะ ตู้ล้างจาน แต่ว่ามันเป็นก้อนเลยพี่น้อง เป็นถุงแบบนี้แหละ ก็จะเป็นพวกของเครื่องใช้ต่างๆ นานา ลูกชายถืกใจลูกชายขนาดนี้เนี่ยพี่น้อง ซื้อมาแช่ ซื้อมาแช่ ลูกสาวอยู่กับลูกสาวก็มักกิน เห็นปะ เป็นตาฮัก เป็นตาแพงแท้ว่าพี่น้องเอ้ย ข้อยเห็นข้อยก็ยังว่ามันเป็นตาแพง กะจิมาแช่ให้ลูกชายกิน ลูกชายมักกิน นี่ล่ะ ซื้อบ่หลายเลย อันนี้ก็เป็นแบบว่าพวกขนมหวาน คล้ายๆ กับข้างในก็จะเป็นแบบนี้แหละ เป็นครีมแบบนี้แหละ ซื้อมาบ่หลายกับข้าวนี่ เพราะว่าอันตู้แช่แข็งใหญ่ข้อยก็ยังมีอยู่ แล้วอันนี้ก็จะให้เบิ่งตู้แช่อันแข็งเด้อนี่เด้อ โอ้ เปิดทางใดเนาะ เปิดทางใดเนาะ ตู้แช่แข็งนี่เนาะ เปิดทางใดเนาะ นี่ เย็นแล้ว ตู้แช่แข็งนั่นนี่นะ ก็สิเอากงเอาไก่มาใส่ อุ้ย สะใจขนาด สามชิ้นเลยพี่น้องเอ้ย สามบ่อน เย็นจ้อยๆ นี่ล่ะ วันนี้ก็สิเก็บของเข้าวันนี้นะ เก็บของเข้าก็นั่งสักพักก็จะไปฮับลูกชายอีกแล้วพี่น้อง นี่ล่ะ มื้อนี้เอาตู้เย็นใหม่มาฝากกัน แล้วก็ไปซื้อของ ราคา 799 ยูโร บ่แม่นได บ่แม่นได 7,799 ซั่นดอก เกือบ 8,000 พี่น้อง ไปแล้วมื้อนี้นะ บ๊ายบาย สบายดีเด้อ